บายดีพี่น้อง สบายดีเอฟซีทุกท่าน สบายดีเบิดทุกผู้ทุกคน พบเพาะกันคือเก่าพี่น้อง ช่องน้องพายุ พบเพาะกันตอนเช้าพี่น้องเอ้ย เปิดออกมากะลมวึดๆ หนาวเดือน 4 เดือน 5 พี่น้อง บ่เคยฮู้เคยเห็นกะได้เห็น เขาเจ้าว่าโลกมนุษย์มันสิเปลี่ยนแปลง หนาวเดือน 4 เดือน 5 ปกติส่ำนี้นะฮ้อนเด้ ช่วงเฮาไปกลนมันน่ะก็ฮ้อน บัดนี้มันมาหนาว เคยฮู้เคยเห็นว่าหนาวเดือน 4 เดือน 5 พี่น้องเอ้ย ลมวึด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  โพดโพ สมกระดอกกระดิอะไรนี่นะ ลมหนาวเย็นจ่อยจ่อย แม่จะอันปล่อยบ่งัวนะ งัวนี่ได้ คือบ่ปล่อยมันกินเฟืองซะก่อน ยายก็ตื่นมากินแต่เช้าแต่เช้าพี่น้องเอ้ย กินหมากกะโพด หนาว ไปมัน ยายก็เตรียมสิไปเฮือนบุญพี่น้องเอ้ย ไปเฮือนบุญเหมือน ไปห่อข้าวต้มข้าวตอก ห่อ เฮ็ดเวียกซอยเขาเจ้า อันเฮือนบุญอันโตที่ว่าเมีย ลูกเมียถิ่มหั่นแหละพี่น้องเอ้ย ลูกเมียเพิ่นถิ่ม บ่ได้มาใกล้มาทัดเลย แม่นลาวเป็นมะเร็งบ่แม่ ฮะ ลาวเป็นมะเร็ง เนาะ มะเร็งต่อมน้ำเหลือง มะเร็งต่อมน้ำเหลือง ต่อมน้ำลาย มันแบบว่าข้อไข่หั้นนะพี่น้อง ข้อลาวไข่ ข้อลาวไข่ได้ เนาะ แม่นลาวมาได้จักเดือนแล้วแม่ 2 เดือนแล้ว ลาวมาได้อยู่ในบ้านเฮานี่ 2 เดือน แต่ก็ข้อไข่หั้นนะพี่น้อง กินหยังก็ลำบาก ข้อไข่นี่แม่ กินบ่ได้ มันอันนี้พอ เป็นมะเร็ง กินบ่ได้ มา โอ้ย อยากน้ำเด้ อยากน้ำเด้ กินบ่ได้ กินบ่ลง เอาใส่ปากนะได้อยู่ กินบ่ลง มันออกมาคือเก่า ไหลออกมาคือเก่า มะเร็งต่อมน้ำเหลือง มะเร็งแบบว่าข้อไข่หั้นนะพี่น้อง มันเป็นข้อไข่มา แม่นลาวเป็นแต่ มาแต่กรุงเทพฯบ่ หรือว่าเป็นจั่งใด เป็นมาแต่กรุงเทพฯ เป็นมาแต่กรุงเทพฯพี่น้อง เข้าโรงหมออยู่กรุงเทพฯ มันก็บ่ไข้ บ่ไข้เลย บ่มีเงินหลาย มีเงินแสน 2 แสน เขาให้ปาด 2 แสน 6 แสนบาท 2 แสนถึงชั่วโมง บ่ว่าเลย 2 แสนบาท ไปทำงานก็สิได้ปานใด เพิ่นมาเฮ็ดเฮือนก็ปานนั้น เฮือนก็เสาหลับซะอยู่ อันสาเหตุที่ยายฮู้จัก เพราะว่ายายไปแต่มื้อแรกหั้นนะ แม่น ไปงานเฮือนดีแหละ ไปหม่องเขาเจ้าตายแต่มื้อแรกนะ เสาหลับซะอยู่ เหล็กก็มี แป้นสละก็มี คือมีเบิดทุกอย่าง ว่าสิได้อันเฮ็ดเฮือน ดินบล็อกก็มี เขาสิก่อเฮือนเด้ ก่ออยู่บ้านเด้ บ่ฮู้ว่าตัวเองสิเป็นแฮงปานนี้ เพราะว่ามันบ่ได้เจ็บ อันอยู่ในนี่นะ เสาเฮือนหลับสาบในนี่บ่ เออ สิเฮ็ดเฮือนเฮ็ดซานเนี่ย สิ เฮ็ดเฮือน เฮ็ดให้ไผดอก เฮ็ดให้ผู้เจ้า ผู้เจ้าก็ตายเลย เอื้อยน้องแล้วสิเอา ผู้เบิ่งหั่นแหละ ผู้เบิ่งผู้พวกผู้ข้าวเล่าหั่นแหละ ลูกเมียนั่น ว่าแล้วนะ เขาเจ้าฮอดบ่มาเลยบ่แม่ บ่ได้มาใกล้มาทัด ฮู้จักว่าพ่อป่วยพ่อหยังก็บ่ได้มาจอบมาหยังเลย ว่ามันลูกมาเพิ่มมาหามัน ว่ากระเทย มันเฮ็ดกระเทยนำนะ เออ อ้าว กระเทยภาษีได้ลูกได้ ลูกพี่บ้า เขามักอันโมดนั่น เขาก็เฮ็ดเอาก็ได้ ผู้ชายก็ สาเหตุที่ลูกเมีย มาด่าบักกระเทยว่าซั่น ลูกน่ะโทรมาด่าว่าพ่อเป็นกระเทยว่าซั่น มันบ่เกี่ยวดอกเนาะ แนวใดก็พ่อเฮาคือเก่า เป็นหยังก็คือเก่า พ่อเฮาคือเก่า าก็ยังได้โตออกมาเด้ โตได้ธรรมดาพอคือเก่า มันยิ่งเขาคงบ่มากัดจักคน เมียเด้ซะ เมียก็บ่มากัด ลูกเมียบ่มา คือถิ่มจนตายว่าซะซะ บ่มาเฝ้ามาแฮง บ่เวลาเจ็บ ปะกันแล้วก็เฮือนหลังหนึ่งมันก็ไปหาลูก เออ ก็ขายเมือ ขายให้อา หากปะกันแล้วกับเมียนะ ปะ เมียกันดง เออ หากะปะกันนี่บ่ ว่าปะหลายปีแล้ว เออ หลายปีแล้ว เมียบ้านขึ้นปะ ที่แท้เราไปเอาเมียมาได้ก็สร้างเฮือนสร้างซานให้อยู่ให้เซา ไปเอาเมียมาได้ก็สร้างเฮือนนั่น ลูกคู่เฮือนคู่อันคน เราก็บ่ได้อีเลเกนังอะ จักเป็นแนวใดเขาเจ้าคือว่าแหละ มันบ่เป็นสายแนน บ่เป็นสายแนน แทนที่ลูกก็คือสิมาใกล้มาทัดก็บ่เนาะ ก็คือว่าแล้วครอบครัวไผครอบครัวมัน เฮาก็ได้แต่ฮู้จักนี่แหละพี่น้องเอ้ย แล้วก็สาเหตุ เรื่องของครอบครัวเราก็ยังทำบ่ได้เนาะ แล้วก็สาเหตุที่ว่าลูกเมียน่ะก็ปะแต่เฮิงแล้ว แต่เมียก็บ่มา แทนที่ก็บอกให้ลูกมา คือว่าหั้นแหละ คือว่ามันครอบครัวไผครอบครัวมัน ความคิดบ่คือกัน มันบ่เฮ็ดบุญเนาะ บ่ความบุญก็ความบุญคือเก่า คือว่าแหละ มัน เฮาบ่ได้อยู่ เฮาบ่ได้อยู่ในครอบครัวเขา ก็เฮาบ่ฮู้ว่ามันเป็นแนวใดหั้นนะพี่น้อง เฮาบ่ได้อยู่ บ่ฮู้ว่ามันสิเป็นแนวใดหั้นนะ ว่าป้าก็บ่ฟังลูกเองเพราะมัน บ่ฟังมาฟัง เฮือนก็เฮือนติดอยู่กับอันตรงละภาคทางกับอันที่ว่า อัน เอาเนาะ บ่ ตรงละภาคทางกับอันนั้นที่ว่าอันผัวฆ่าเมียหั้นแหละพี่น้องเอ้ย ผู้ฆ่ากันตรงละภาคทางกันเลย ลูกก็สิใหญ่เลยติเนาะ โอ้ เป็นสาวบ่ล่ะ เป็นสาวบัดบ่มาใกล้ว่าพ่อ ขนาดได้กับพ่อ ได้นาทีสุดท้ายแล้ว เขาเจ้าก็บ่มาหั้นนะ จนเผาจนหยัง ขนาดเฮือนที่บักใหญ่ เฮือนสองชั้นน่ะ บักใหญ่นี่ เอามอบ มันปะกันกับเมียแล้วก็มอบให้ลูก มอบให้ลูกแล้วก็ลูกผัดขายเมือเบิด เขาขายเอา ขายเอา อัน แล้วก็เอาเมือ เมือแล้วก็พ่อโซ พ่อเป็นมะเร็งแล้วก็บ่ได้มา พ่อเป็นมะเร็ง พ่อมาเบิ่งอยู่ พ่อ พ่อเป็นมะเร็งแล้วก็บ่ได้มาใกล้มาทัดอิหยังเลย จนวินาทีสุดท้ายพู้นแหละเด้อ อันนี้ก็ยังแบบว่ายังไคมีน้อง อยู่ในเฮือนน้อง ขาย เฮือนน่ะขายให้น้อง ขายให้น้องเลย อันลูกน่ะขายให้อาหั้นแหละ ก็น้องสาวพ่อ แล้วขายแล้วผัดพ่อก็ยังมาตายแต่เฮือนโตตัวเองสร้างอยู่นะ แล้วว่าแล้วมันจำเป็น มันก็เฮ็ดเฮือนอยู่ ยังบ่ทันแล้ว เฮ็ดเฮือนก็ได้เสารับทราบ เออ เสารับทราบ แป้งแค่มันก็พอแล้ว เฮ็ดหยังมันก็พอเบิด อันเฮือนหลังนี้นะ เออ หลังสิเฮ็ด เพราะว่าบ่มีเงินปวดหัวคือเก่า แพทย์หมอเพิ่นก็ให้ไป ยินแต่ว่าเขา ลาวล้มบ่ เออ ว่าลาวโคง ลาวล้ม มีแต่น้องชายอะมันบ่แพ้ ผู้ชายกับผู้หญิงเนี่ยมันก็แฮงบ่ตรงกัน ล้มแล้ว ยินแต่ว่าล้มแล้วก็เลือดก็บ่มีดอก ขาวพันล้านอยู่ บ่มีฮอดเลือดฮอดหยัง คือมะเร็งมันกินเลือดเบิดแล้วเด้ บ่มีฮอดเลือด หัวแตก หัวแตกว่าซั่น ขาวพันล้านอยู่ บ่มีฮอดเลือด ทางเบิ่งเฮาก็สิขึ้นไปส่งยายบ่ เออ นั่นนี่แหละพี่น้องเอ้ย ไปส่งยาย ส่งยายจักสิลงมา นี่ก็จะไปส่งยาย ยายก็สิไปว่าสิไปส่งเพิ่น ก้อยไข่มดแดงกับพี่น้องเอ้ย แล้วบัวแดงแม่มีไปแหย่เมื่อวานนี่ตอนค่ำ ก็เลยเอาไว้กินตอนเช้า มีแนวกิน ไปกินตอนเช้า สิก้อย ก้อยให้ซุเพิ่น โอ้ มาเด้อพี่น้อง ใผอยากกินก้อยไข่มดแดง ก้อยแซ่บๆ โอเคพี่น้อง เฮาสิขอจบคลิปไว้เพียงเท่านี้ก่อนเด้อ จักหน่อยจักสิไปส่งยาย อยู่ดีมีแฮงเบิดทุกผู้ทุกคน คลิปหน้าพ้อกันใหม่พี่น้อง สบายดี